ঢং বন্ধ করতে বলতেছ? মেয়েরা তো জন্মগত ডঙ্গি হয়, ঢং আবার কেমনে বন্ধ করে মেয়েরা? আর মেয়েরা ডং করবে না তো কি ছেলেরা ডং করবে? তুমি ডং করবা? আসো আমার জায়গায়, তুমি আসো, তুমি ডং করে দাও আমার জায়গায় তুমি। किसी के इश्क में खुद को मिटा लूं हो नहीं सकता। হ্যালো, হ্যাঁ হ্যালো। তুমি এখন কোথায় আছো বলো তো? কেন বলো তো? আমি তো এখন অফিসেই আছি। না আসলে পাশের বাড়ি বৌদিটা পালিয়ে গেছে তো, তাই একটু শেয়ার হয়ে নিচ্ছিল। ফোন রাখ তুই, তোকে ঘরে এসে মজা দেখাচ্ছি আমি। दूरों के अर्ज़ा गुज़ार आए दिल, आए मेरा दिल, आए मेरा दिल, जग दिया नजरा तो चोरी किते में, आए मेरा दिल। খুঁজে খুঁজে চোখ বুঝে পাই তোমার আর কাছে একই জোরে বাধা দুজন जो आए जिंदगी में बात बन गई इश्क मजहब इश्क मेरी जात बन गई। तू सोच भी नहीं सकती। और अच्छे वाला मिलेगा, हस्बैंड वाली फीलिंग मिलेगी। तुझे क्या करना इन एक्स के पास जाके? आग लगे एक्सों को, है ना? मेरा एक्सो मैं तो ঢং বন্ধ করতে বলতেছ? মেয়েরা তো জন্মগত ডঙ্গি হয়, ঢং আবার কেমনে বন্ধ করে মেয়েরা? আর মেয়েরা ডং করবে না তো কি ছেলেরা ডং করবে? তুমি ডং করবা? আসো আমার জায়গায়, তুমি আসো, তুমি ডং করে দাও আমার জায়গায় তুমি। शिट, अब ये किसने किया? मैंने हाँ? टायर पंचर करने में मुझे बड़ा मजा आता है। ये जोक था। था तो आई डोंट लाइक जोक्स। आई डोंट लाइक यू। ओह रियली? हाँ। ओह या। दूरों के अर्ज़ा गुज़ार आए दिल, आए मेरा दिल, आए मेरा दिल, जग दिया नजरा तो चोरी